안녕하세요. 장사유합장 작도끼입니다. 자, 오늘은 저희 모델 중에서 가정 화목보일러용으로 나오는 거 제품인데, 모델은 SSL 90-600C라고 하는 모델이에요. 모델 앞에 보면은 90-600C는 뭘 뜻하냐면은 90은 실린더 내경 지름을 얘기하는 거고요. 그리고 600은 행정을 얘기하는 거예요. 그래서 지금 이 제품의 기본 구성품은 일단 모터가 가정용이기 때문에 단상 5마력 모터를 사용했고요. 을지 모터를 사용했고, 그리고 펌프는 11cc가 장착이 되어 있으면서 유압 작동료는 40L가 지금 들어가 있습니다. 용량이 40L짜리고, 그리고 이제 그 외에 실린더도 지금 기성품으로 지금 판매되는 그런 실린더는 쓰지 않고, 실린더 로드가 일단은 여기 보시면은 실린더 로드가 지금 내경이 90mm인데 실린더 로드는 90mm일 경우에 실린더 로드 외경 같은 경우는 최고 맥시멈이 60mm까지 가공이 가능하거든요. 그래서 이 제품은 최대한 굵게 60mm로 지금 작업이 되어 있습니다. 예, 60mm로 작업이 되어 있고, 여기 보시면은 플랜치 부분도 보강을 하기 위해서 두께가 9mm짜리 플랜치를 하나 더 추가로 보강을 해 놓은 상태고요. 자, 그리고 이 기계는 지금 이렇게 보시면은 작업하기가 상당히 편리한 구조입니다. 이게 기둥이 하나밖에 없기 때문에 양쪽에 실질적으로 작업하는 데 있어서 걸리는 것이 없기 때문에 작업성 용이점이 좀 많이 높고요. 그리고 기둥이자 이제 겸사겸사 이게 유압 작동료 탱크 역할을 같이 하기 때문에 좀 실용성은 좀 좋은 것 같고요. 그리고 일단 기계가 그 다음에 이제 여기 보시면은 레버 블럭은 2분의 1짜리가 들어가 있습니다. 2분의 1짜리가 들어가 있고, 8분의 3하고 2분의 1하고는 벌써 압력을 견디는 거고 미세 조정의 차이가 많이 납니다. 8분의 3은 미세 조정이 안 되거든요. 미세 조정하려고 그러면 바로 유압 압력이 받쳐갖고 작동 자체가 전체가 먹통이 되고 안 됩니다. 그래서 그 제품을 쓰지는 않고요. 저희는 압력 300kg까지 견디면서 아주 살짝 소량의 미세 조정까지 가능하게끔 2분의 1 제품을 쓰고, 그리고 유압 압력 게이지는 250바까지 나오고 있는 거를 기본적으로 무조건 다 채택을 했고요. 그리고 여기 또 보시면은 오일을 흡입하거나 또 다시 탱크로 보내는 드레인 같은 호수 같은 경우는 4분의 3짜리를 채택했기 때문에 유량 통과에 유량 통과가 원활하게끔 도움이 많이 되게끔 굵은 호수를 썼고요. 그리고 여기 보시면 체크 밸브도 장착이 되어 있습니다. 이 체크 밸브는 실린더 로드가 장시간 쓰지 않을 때 흘러내리는 것을 방지하기 위한 밸브라고 보시면 되고요. 그리고 이제 오일 주입은 기계 상단에 보시면은 이렇게 노란색 주입통이 있는데, 평상시에 오일이 좀 부족해서 보충만 하실 경우에는 이렇게 나비 너트를 풀르시고 이렇게 빼시면은, 여기다가 이제 보충만 할 경우에는 이렇게 뚜껑만 열어서 넣으시면 되고요. 요거는 무슨 역할을 하냐면은 이건 오일 필터가 아니에요. 이거는 원칙적으로 따지면 오일 필터는 아니고 에어 클리너라고 보시면 돼요. 이 실린더가 상하 작동을 반복적으로 할 때 요게 지금 이쪽에 홈이 있는 쪽으로 공기가 들어갔다 나왔다를 계속 반복적으로 합니다. 왜냐하면 실린더 로드가 유량의 공간을 갖다 내용적으로 차지했다가 빠졌다 차지했다 빠졌다를 반복하면서 이 유압 탱크 안에 공기가 들어갔다 나왔다 움직여야 되거든요. 그래서 모든 유압은 마찬가지예요. 이 공기구멍이 있어야 돼요. 공기구멍이 없으면 큰일 납니다. 그 기계는 오래 사용할 수도 없고, 잘못하면은 탱크가 배가 부른다든가 쭈그러든다든가 진짜 그런 현상이 발생할 수도 있어요. 그래서 소량의 오일을 주입하실 때는 이 상태로 집어넣으시면 되고, 그리고 이 상태에서 부셔도 상관없어요. 여기 밑에 살짝 오일이 묻어도 상관없으니까. 근데 될 수 있으면 이게 오일이 전체가 안 젖으면 더 좋겠죠. 자, 그리고 오일을 만약에 정기적으로 이제 교환을 하는데, 가정용 같은 경우는 저희가 봤을 땐 8년에서 10년까지 써도 상관없습니다. 유압 작동료를 그 정도 오래 쓰셔도 되는데, 많이 써서 교환하는 것보다는 이제 공기 중에 산화가 돼서 이제 교체를 하는 건데,
그럴 경우에는 여기 밑에 보시면은 오일 코크가 있어요. 예, 여기 보시면은 오일 배출 코크가 있는데 요걸 풀러 가지고 이쪽으로 오일을 빼시면 되고, 오일은 두 마리 나오기 때문에 그 코크를 풀리기 전에 큰 말통을 2개 이상을 준비하시고, 또 요 높이가 낮은 관계로 또 이걸 다시 직접적으로 받을 통도 필요하겠죠. 예, 그렇게 준비하신 다음에 오일을 빼시면 되고, 그리고 이제 두 마리를 주입하게 되면 양이 원체 많으니까 이 뚜껑을 열어 갖고 넣는 것보다 요 밑에 보시면은 이게 통째로 돌아가게 돼 있어요. 이게 밑으로, 예, 이렇게 통째로 이렇게 돌리셔 가지고 이 뚜껑 전체를 완전히 뺀 다음에 그 막걸리 통이나 피처, 그러니까 깔때기가 없을 경우에는 그런 거를 재단해 갖고 물기 하나도 없이 깨끗이 닦아 가지고, 예, 거기다 이제 주입하셔도 되고요. 그리고 지금 이 기계는 또 세팅하기 좋게, 수평도 또 맞추기 좋게 조절자가 뒤에 부분에 보시면은 양쪽으로 이렇게 또 있습니다. 뒤에 부분에 양쪽으로 이렇게 조절자가 있기 때문에 요거로 수평을 맞추셔도 되고, 그리고 조절자를 내리셔 가지고, 이게 지금 타이어가 주부 타이어이기 때문에 지금 전체 이 기계 중량이 340kg예요. 340kg이기 때문에 그 340kg 다 떠받치기가 장시간에 이 타이어가 받치고 있으면은 타이어에 무리가 가니까 조절자를 내리시고, 밑에 근데 흙바닥에 바로 내리면은 주저앉을 수 있어요. 그러니까 바닥에다 약간 뭐 두꺼운 철판이라던가 아니면 뭐 두꺼운 합판 같은 거, 건조하게 바닥에 잘 돼 있는 데에서는 두꺼운 합판을 깔으셔도 돼요. 까신 다음에 이거 조절대 내리셔서 수평을 잡으셔 갖고 타이어의 부담도, 중력에 대한 부담도 줄여 주시면은 사용하시기가 상당히 편할 것 같고, 그리고 전면 캐스터를 보시면은 여기 보시면은 6인치짜리에요. 이거는 6인치. 타이어 외경 지름이 15cm 나오거든요. 6인치라 15cm 나오기 때문에 그 회전 캐스터, 우레탄 캐스터예요. 그 온오프가 있으니까 세팅이 다 끝나고 나면은 요걸 온을 딱 누르시면은 타이어가 부르질 않습니다. 네, 타이어가 부르지 않으니까 그렇게 놓고 쓰시면 돼요. 그러면 이제 제가 여기 이거 기계를 한번 작동을 해 보겠습니다. 이제 기계가 작동이 되면은 이제 그 속도 같은 거 한번 이제 보시기가 좋을 것 같은데 작동을 해 보겠습니다. 네, 여기 보시면은, 그리고 레버가 지금 레버가 지금 밑에 쪽으로 꽂혀 있는데, 이거는 꼭 밑으로만 꽂지 않고 옆으로도 꽂을 수 있어요. 이렇게 자, 옆으로 꽂아서 쓰시게 되는데, 옆으로 꽂아서 쓰시는 걸 저희가 권해드려요. 왜냐하면 밑으로 내려와 있으면은 이 나무가 예를 들어 지름이 50cm, 60cm가 나무가 뻐개지면서 이쪽 자빠지게 되면은, 레버가 밑에 있으면은 나무에 레버가 맞아서 그 레버 블록에 손상이 갈 수 있기 때문에 수평으로 꽂는 걸 저희가 권해드립니다. 그리고 레버는 밑으로 내리면 하강이고 위로 올리면 상승이 되게끔 되어 있습니다. 자, 보시죠. 60cm 행정의 하강 속도는 11초 정도 보시면 됩니다. 11초 보시면 되고, 상승 속도는 그냥 9초 정도 보시면 돼요. 9초가 조금 안 나오는데 9초 정도, 한 8초 정도 때까지 보셔도 돼요. 자, 다시 한번 보세요. 근데 어떤 분들은 욕심이 있어서 이거보다 더 빠르게 안 되냐, 더 빠르게 충분히 됩니다. 그렇지만은 가정용 기계는 220V 전기를 사용해야 되는 그 조건이 있기 때문에 220V는 모터가 5마력까지밖에 안 나와요. 그럼 5마력 갖고 이거보다 더 빠르게 만들면은 대신에 빨라진 것만큼 힘이 약해집니다. 빨라지면서 힘도 세게 하려고 그러면은 모터 마력수를 올려야 돼요. 근데 모터가 5마력 이상 삼상 모터밖에 없어요. 그러면 가정에는 삼상 전기가 없잖아요. 380V가. 그래서 가정용은 5마력 전기로 만들 수 있는 게 이게 한계점이에요. 저희가 이거 힘과 속도를 다 비율적으로 계산하고 그동안 한 10여 년 동안 이걸 사용하면서 최종적으로 결정 내린 것이, 이 속도와 힘을 유지하는 이유는 톤수를 더 올리면은 속도가 너무 늦어져 갖고, 이거보다 속도가 더 늦어져요. 톤수를 더 올리면. 근데 9.5톤의 압력으로는 저희가 지금 70cm까지 다 뻐개 봤거든요. 근데 이거보다 속도를 더 압력을 더 올릴 필요는 없어요. 그러면 나머지 속도 위주로 줘야 되는데,
여기서 속도를 좀 더 욕심을 내면 좋은데, 속도 욕심을 내면 9.5톤이던 게 실린더 압력이 뭐 9톤, 8.5톤, 8톤으로 이렇게 떨어질 수밖에 없어요. 그러면은 굵은 나무를, 내가 원하는 굵은 나무를 못 보게 돼요. 그래서 가장 적절한 것이 9.5톤에 그 하강 속도가 11초에 상승 속도 한 8초에서 9초대 사이가 가장 좋은 것 같아요. 저희는 기계를 이렇게 제작을 했습니다. 자, 오늘은 이렇게 그 기본적인 이 기계의 구성에 대해 설명을 드렸고요. 다음 시간에는 이 기계의 좀 더 세부적으로 실린더를 탈부착하는 방법, 뭐 레버 블록을 탈부착하는 방법부터 시작해서 유압 펌프 탈부착하는 방법, 그 여러 가지 알려드릴 거고. 아, 그리고 이거는 일자 광폭날 폭 30cm짜리하고 십자 그 날인데, 십자 날은 폭이 27cm예요. 이 두 가지는 옵션 사항으로 별도로 나가는 거고, 일자 기본 날은 같이 구성원으로 나가는 겁니다. 자, 오늘 시간은 여기까지 그 말씀을 드리고요. 다음 영상에서는 이제 각 부분의 기계 탈부착에 관련된 거를 저희가 영상물을 올려드리겠습니다. 자, 이상 장사유압 장작도끼였습니다. 감사합니다. 손가락 안 찡길 정도로. 그러니까 이렇게 쪼개면 8조각 나오는 거예요. 야, 이게 많이 다 내려가네. 내려가는 그게 다 내려가네. 손가락은 안 찡겨. 손가락은 안 다쳐요. 이 사이에, 십자가 사이에 옹이가 들어가게. 이렇게. 그리고 올려다보니까 이렇게. 밑에 옹이가 없으면 그냥 내리시면 되고. 빨리 내려가고. 그런 사이즈나 십자가. 저리 앉죠, 저리. 여기가 끝까지는 안 내려가는 거지. 그러니까. 응.